बिंदे द पोरो बिंदे इर्सिएर जल के माता रानी हाँ चले माती को ही सरी बिंदे द पोरो बिंदे इर्सिएर। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. సో ఫుల్ సాంగ్తో చూస్తేనే ఎక్సలెంట్ అనిపిస్తుంది వీడియో. సో తప్పకుండా ఫుల్ సాంగ్తో చూడండి. ఇన్స్టాలో ఉంటుంది అండ్ టెలిగ్రామ్లో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. న్యూ సాంగ్ సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ కొట్టకుండా వెళ్ళిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇక్కడ లిరిక్స్ ఉంటుంది. సో 2 లిరిక్స్ ఉంటుంది. ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 3 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో లాంగ్ ఉంటుంది, మళ్ళీ చిన్న చిన్న ఫొటోస్ ఉంటాయి. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి పేస్ట్ చేసుకుంటూ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్లో ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ లాంగ్ ఫోటో దిగా ఈ ఫోటోని యాడ్ చేసుకోవాలి. సో ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో పేస్ట్ వేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉన్నాయో అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. సో ఇక్కడ ఈ ఫోటోని వదిలేసేయండి. ఇక్కడ నుంచి కంటిన్యూగా లాస్ట్ వరకు ప్రతి ఫోటోకి ఇలా పేస్ట్ వేసుకుంటూ పోవాలి. సెకండ్ ఫోటో నుంచి కంటిన్యూ ప్రాసెస్ ఉంటుంది. సో ఇలా ఫోటో మీద టచ్ చేసుకొని పేస్ట్ వేసుకోవడం అంతే ఉంటుంది. సింపుల్గా లాస్ట్ వరకు ప్రతి ఫోటోకి ఇలా పేస్ట్ వేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ప్రతి దానికి ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్గా 1 బై 1 చివరి వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని కంప్లీట్గా పేస్ట్ వేసుకోండి. సో ప్రతి ఫోటో మీద టచ్ చేసుకొని పేస్ట్ వేసుకోవాలి. ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ప్రతి దానికి ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఇలా మొత్తం ఫొటోస్ని కంప్లీట్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటోని వదలకుండా ఒక్కటే ఎఫెక్ట్ వస్తుంది. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. కంప్లీట్గా ప్రతి దాని మీద ఇలాగే పేస్ట్ వేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఇలా ప్రతి దానికి పేస్ట్ వేసుకుంటూ చివరి దాకా వెళ్ళండి. సో వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. వీడియోని లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో మీకు ఈ వీడియోస్ ఎలా అనిపిస్తాయి, నచ్చుతాయా లేదా అనేది తప్పకుండా కామెంట్ చేయండి. సో నచ్చకపోతే బెటర్గా చేయడానికి ట్రై చేస్తా. తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్. సో చాలామంది చూస్తూనే ఉన్నారు కానీ వీడియోని లైక్ చేస్తలేరు అండ్ కామెంట్ కూడా చేస్తలేరు. తప్పకుండా కామెంట్ చేయండి. సో మీరు ఎంత లైక్ చేస్తే అన్ని వీడియోస్ చేయడానికి ట్రై చేస్తా. తప్పకుండా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో లాస్ట్ ఇక్కడ 26 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూస్తారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.